మీరు కనుక తాగినట్టయితే ఖచ్చితంగా కామెంట్ చేయండి. మీ రాయల్ గ్రీన్ ఫ్రెండ్ కి అయితే ఈ వీడియో ఖచ్చితంగా షేర్ చేయండి. నమస్తే, మనకైతే ఈ రోజు రాయల్ గ్రీన్ ప్రీమియం విస్కీ గురించి ఒకసారి అన్బాక్సింగ్ చేద్దాం. చాలా మంది పని చేసి చూపిస్తాం మీకు. చూస్తున్నా గైస్, ఇదైతే ఇట్లుంటది మోనోప్యాక్ మీద. ఇదే డిజైన్ మోనోప్యాక్ చేస్తారు, ఎందుకంటే వీళ్ళు సెలబ్రేషన్ ఆఫ్ 15 మిలియన్ కేసెస్ అంట. వీళ్ళది 15 మిలియన్స్ సేల్ అయినాయి అంట. దీన్ని రాయల్ గ్రీన్ సుప్రీం బ్లెండ్ విస్కీ ఇది. అయితే ఇది మాల్ట్, ఇది బ్లెండ్ వచ్చేసి ఇంపోర్ట్ చేసుకుంటారంట. రాయల్ స్టాక్ ధీటుగా అయితే ప్రస్తుతానికి అయితే ఇది ఉన్నది. మన 840 సెగ్మెంట్ లో అయితే మన దగ్గర ఒక 20 బ్రాండ్స్ ఉన్నాయి. ఆ 20 బ్రాండ్స్ లో కూడా 20 బ్రాండ్స్ తట్టుకొని ఇదైతే మంచి సేల్స్ అయితే వస్తుంది. క్యాపింగ్ కూడా డిఫరెంట్ గా అయితే ఉన్నది. ఉంది విస్కీ అయితే ఒక్కసారి తాగిన వాళ్ళు అయితే ఖచ్చితంగా రిపీటెడ్ చేస్తారంట. రాయల్ గ్రీన్ అంత బాగుంటది. ప్రైస్ వచ్చేసి అయితే 840 రూపీస్. సేమ్ 42.8% అయితే ఇందులో ఆల్కహాల్ అయితే ఉంటుంది. నా వీడియోస్ కోసం అయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి.